네, 안녕하세요. BJTV의 육삼입니다. 자, 오늘 해볼 건 세븐나이츠 연희 뭐였더라? 일단 해볼게요. 그 유의 어쩌고저쩌고 하는 거 있잖아요. 그거 해보도록 할게요. 일단은 사운드를 배경음을 끄고 됐어요. 제주 콘텐츠에서 노회 기록에 들어와서 21인가요? 이건가? 해볼게요. 루디는 우리를 버렸고 이거 맞네요. 왕은 우리를 핍박하고 있습니다. 우리를 지켜줄 것은 이제 우리뿐입니다. 우리는 뭉쳐야 합니다. 우리의 피를 빨아먹고 연희가 안 배를 채운 나왔죠? 왕을 몰아내고 모두가 안전하고 평화로운 세상을 만듭시다. 네. 준비가 끝났습니다. 이거 아닌데. 이건가? 이거다. 죄송합니다. 루디는 우리를 버렸고 어딜 가는 거지? 내 임무는 여기서 대기하는 거야. 따분해서 참을 수가 있어야지. 이거는 그냥 틀어놓을게요. 줘야 하는 것 아닌가? 생명한데 검을 들고 나갈 필요는 없잖아. 마법은 연구를 시험하고 싶어서 안 날라는 건 아니겠지. 좋은 말 할 때 여기 있어. 어른으로서 충고야. 나도 어린애는 아니라서 말이야. 다녀올 테니까 대장한텐 적당히 전달해도. 들날 그런 것처럼 됐어. 이 상황까지 일어났단 말인가. 자, 이번 연희 스킬입니다. 제가 이런 거까지 할 줄 몰랐네. 귀찮아. 보이나 너의 죽음을. 더 놀고 싶지만 이젠 아니야. 잠들 시간이니 영원히. 자, 여기까지 하도록 할게요.